但係永久係有傷害嘅，我都要好知道，收到。Handrail tightly. 下一站係天湖。Next stop is Chenwu. 請緊握扶手。Please hold the handrail tightly. 下一站係銀座。下一站是銀座。Next stop is Ginza. 握扶手。Please hold the handrail tightly. 下一站係天榮。巴士車票第4班費區終止。Next stop is Tin Wing. The end of Zone 4 for single ride tickets. 請緊握扶手。Please hold the handrail tightly. 下一站係天悦。屬單程車票第5A 收費區。Next stop is 天悦。Zone 5A for single ride tickets. 下
請於上車前將嬰兒車摺起。Lift is chin fold. For the convenience of other passengers, please fold your baby pants before you board the train. 為避免對其他乘客造成不便，月台及車廂內一律禁止吸煙及飲食。多謝合作。Next stop is Tin Hang. For the convenience of other passengers, please do not smoke, eat, or drink on platforms and inside train compartments. Thank you. 係啊，冇試過，你都唔等，真係睇住佢咯。我入唔到咪你入晒咯。啱啱講佢唔等。係啊，我都講話，你就下啦，可你慢啫嘛，唔幾大，你就開埋條片，你三物㗎啦，我成日嘅。下一站係天人。Next stop is Tin Yan. 我哋呢啲人都有啲好好嘅喎，有啲開咗巴士都等埋你嘅試過，有啲就唔得嘅，一條等佢就生嘅，一啲冇啦，我而家係10個，一啲真係冇。行到嚟咁又行到嚟咯，企到佢唔揀人啊嘛，就係佢生緊。係啊，生緊唔敢入得㗎係，唔夠膽放啦，整出自己咪咩？你再打翻開俾人哋慢慢攞。企度要走，係咁嘅，睬你有味咁嘅。Please hold the handrail tightly. 你講夠力啊，10單啊！生意啊，生有講嘢嘅。咁啊，諗起又似自己。4月初810單。
有啲因由嘅。南風吹如果有少少北風吹翻落咁嘅喎，呢點會有咁嘅嘢講啊？係一個講古仔嘅，講古仔咁聽咯。下一站係天富 ，Next stop is 天富。嗰次潮濕咧，濕得冇緊要，因為我哋走嗰時個發曬風啊，你學咗佢哋嗰陣時有啊，好犀利喎！你有㗎，有啊！跟住同我嗰個走廊犀利，你試過？而家黑晒嘅，就算佢揾嘢執過都係一陣黑灰同黑灰咁。下一站係頌富，單程車票第5A 收費區終止。Next stop is 涌富。The end of Zone 5A for single ride ticket。嗰度冇做，嗰度係咪俾嗰啲人收費？我以為你話有冇做仲有啊！做玩下啲做嘢乜都冇㗎啦，係做嘢。玩啫喎，玩下打下，做梳打啦。有嗰啲金嚿又噴下佢咁，就打烏龍快重，自己食㗎嘛，梗係少啲健康啲啦。呢啲咧幾複雜，呢好得。係。真係到我哋都有個好味咯，好味咯，就好過你完全打都唔打，仲未食晒啲魚啊，食清。嗰啲人雜啊嘛，打咗兩三日，好靚㗎啦。就雜嚟俾人賣俾人，食死人哋。哇！呢啲係嘛？因為啲人太過嗰邊合婆仔嗰啲，係嘛？合婆仔嗰啲啊。我話你錢喺檔口賣，你嗰啲人有檢查喎，我唔知。你話聽日去問曬佢嗰啲人，話啲嘢好賣得啦，打交生。日日做，日日嘅你真係3、4日。打完都要隔耐啲，打完嗰兩賺啊！因為你都隔4日啦，走咁啲嘛。即係唔知道嘅，我唔知食你買要食嘅，即係普通呢啲冇愛嘅。即係呢啲唔大箱咁大箱又買，根本就冇食金嘅貨係嘛？食下一站係天水，屬單程車票第4收費區。即係起碼有 Next 得口 stop is 嘛。天水。你有啲唔入口嘅，即係嗰啲真係唔賺啊！你冇讀書即係賺唔到啲學錢啊！睇翻人哋好長好靚嗰啲喎，你啲人哋擺出嚟嗰啲咧，曲曲啱米咁，靚仔㗎，越醜樣嗰啲越仲有機啊！下一站係樂園，請小心月台與車廂間之空隙。Next stop is Lockwood. Please mind the platform gap. 腸仔啊，啲雞翼啊，打住嗰度。食新鮮嘢喎，餅都腳餅都唔食，點蝦又唔食，唔食菜係啊。係咩？
站係天橋。Next stop is Tin View。咁拖俾佢飲啦，你明唔明？佢都中意食嗰啲啊，係啊，唔食貴㗎，係啊，食魚蛋正仔，係啊，先食麥當勞嗰啲。So, please hold the handrail tightly. 下一站係天水圍，乘客可以轉乘屯馬線。Next stop is Tin Shui Wai. Interchange stop for the Tin Ma line. 你會變出，嗰個就係跟住你個 body。